이거 오줌 먹으라고 챙겨줬어. 잠깐만. 야 여기 좀 냉장고 들어가야 되는데. 김치 넣고 왔대. 오 정리 중. 정리는 아니라 이 새끼야. 액션캐 하지 말고. 이거는 냉장고 들어갈 게 아니네. 약간 이삿짐 센터 홍보 영상 같기도 하고. 이삿짐 센터인데. 이렇게 많은데 올라가서 왜 자꾸 지가 나오질 않아? 나 이렇게 받으려고. 아니 더 남았어? 야 우리 뭐 뒷뜰이 하나 이거 뭔데 이거? 1박 2일의 짐이가 이게. 야 문제 선물인구나. 나는 씨발 같이 무슨 샤워 파티 하는데. 이거 뭔데? 짐벌. 짐벌? 맞아 여기다 뭐 하나. 또 한 명의 영상 충이군. 대박. 치킨판만 찍어서 가자. 영상충. 술은 하지 않아? 술 밑에. 아까 밥 먹는 것부터 찍었어야 되는데. 소주. 나 이거 좀 뭐 이게 다. 찍어도 돼? 봄부터 흥분했는데. 뭐는 다못 먹었다. 안 먹을 거야. 와 고기 존나 많아. 와 고기 존나 많아. 잘한다. 아싸 한 명 물에 빠져도 출출 안 됐네.